สวัสดีจ้า พ่อแม่พี่น้อง สู่คู่สู่คน มื้อนี้มาพบกับช่องแซ่บนัวครัวโซระยาอีกแล้วเนาะจ้า มื้อนี้โซระยาสิพาพี่น้องมากินเมนูแปลกๆ เนาะจ้า มาม่าต้มยำ มาม่าต้มยำ แต่ว่าใส่อึ่งเนาะจ้า ต้มก็คือจั่งต้มอึ่ง ต้มยำเฮานี่ล่ะจ้า ใส่ข่า ใส่ตะไคร้ ใส่ใบบักกูดเนาะจ้า ใส่ต้นหอมผักชี แล้วก็ซอยบักพริกใส่เนาะจ้า มา มาจ้าพี่น้อง มาแซ่บๆ กับโซระยาจ้า แต่เปลี่ยนจากกินกับข้าว มาเป็นกินกับเส้นเนาะจ้า โซระยาอยากซดอิหยังฮ้อนๆ แล้วก็อยากกินเมนูเส้นเนาะจ้า ก็เลยจัดเมนูนี้มาเลยจ้า มา มาจ้าพี่น้อง ซดน้ำก่อนเด้อจ้า คำแรก แซ่บ เปรี้ยว รสชาติสิออกเผ็ดเปรี้ยวเด้อจ้ะ แต่สิเปรี้ยวนำมากกว่าเนาะจ้ะ มา มาจ้าพี่น้อง มาแซ่บๆ กับโซระยา อันนี้ก็ฮ้อนๆ เลยเด้อจ้ะ ลืมบอกพี่น้อง ผักกับก็มีกะหล่ำกับโหระพาเนาะจ้ะ อันนี้ก็เฮ็ดคือจั่งต้มอึ่งธรรมดาแหละจ้ะ เพียงแต่ว่าโซระยาบ่ได้ใส่ขมิ้นเนาะจ้ะ พี่น้องอาจสิย้านว่ามันคาวหรือมันหยัง มันบ่คาวเด้อจ้ะ เพราะว่าโซระยาลวกอึ่งออกก่อนน้ำหนึ่งเนาะจ้ะ ลวกออกก่อน ล้างทำความสะอาด แบบ โหระพา ซดอีกอ่ะ หอม หอมเครื่องต้มยำ พริก อึ่งแม่ไข่เด้อจ้ะพี่น้อง เบิ่ง ไข่ใหญ่ๆ เลย ไข่บักใหญ่เลย เอากระเพาะมันออกก่อน ฮ้อนๆ เลยเด้อจ้ะ แบบ โหระพา กัดนิ้วเจ้าของ แซ่บ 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 มื้อนี้สิเน้นกินแต่ไข่เด้อจ้ะ กินแต่ไข่อึ่งนะจ๊ะ พี่น้อง เบิ่ง ไข่ใหญ่ๆ เลย เอากระเพาะเพิ่นออก อ่ะ พี่น้องเบิ่ง แซ่บ มันๆ เนาะจ้ะ นุ่ม มาเด้อจ้ะพี่น้อง เบิ่ง เส้น ครับ มีแต่แม่ไข่ด้วยจ้ะนี่ มื้อนี้มากินแต่ไข่อึ่งเนาะจ้ะ มาเด้อจ้า แซ่บเด้อจ้ะ บักพริก ผู้ใดบ่กินเมนูนี่ โซระยาก็ขอโทษขออภัยเนาะจ้ะ ผู้ใดบ่กินก็เบิ่งเพื่อความเพลิดเพลินเนาะจ้ะ ผู้ใดบ่กินอึ่ง แซ่บ ไข่ทะลักออกมาเลย พี่น้อง มื้อนี้มากินแต่ไข่เอาจ้ะ มาเด้อจ้าพี่น้อง แซ่บ ใส่บักพริกเข้าไปนำ พริกใบบักกูด แซ่บ ตัวสุดท้ายแล้ว ไข่จนว่าทะลักออกมาเลยเนาะจ้ะ อึ่งนี่มันๆ เด้อจ้ะนี่ มันอึ่ง เห็นบ่ขาวๆ นี่ มันอึ่งเลยนี่ แซ่บ ค่ะพี่น้อง โซระยากะอิ่มแล้วเนาะจ้า ต้มยำมาม่าใส่อึ่งแม่ไข่เนาะจ้า ถ้าผู้ใดบ่กินอึ่ง โซระยากะขอโทษขออภัยนำเด้อจ้า เบิ่งเพื่อความเพลิดเพลินเนาะจ้า สำหรับคลิปนี้ ถ้าผู้ใดมักก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม และที่สำคัญอย่าลืมกดกระดิ่งเด้อจ้า เพื่อสิบ่พลาดคลิปใหม่ๆ เนาะจ้าเนาะ สำหรับคลิปนี้ โซระยากะขอตัวลาไปก่อน ขอบคุณและสวัสดีค่ะ